హై వ్యూస్. తుమ్ము వస్తున్నప్పుడు ఆపుకోవాలని ప్రయత్నించారో చాలా చాలా డేంజర్, సీరియస్గా మరణం కూడా సంభవించింది. సో దయచేసి తుమ్మును ఆపుకోవద్దు. తర్వాత తుమ్ము కొంతమంది హచ్ హచ్ ఇలా దగ్గర తుమ్మెడు కూడా తెలియదు. అటుంటే కొంతమంది ఒక్కొక్కరు ఒక్కొక్క రకంగా. బట్ కొంతమంది ఉంటాడు, వీడు తుమ్మాడా ఏదైనా బాంబు వేసాడా, మళ్ళీ బాంబు అంటే వేరేది కాదు, ఓకే, నార్మల్ పెద్ద పెద్ద బాంబులు వేస్తారు ఆ సౌండ్స్. అలా అసలు అర్థం కాదనమాట. చెప్తారు, నేను తుమ్ముతున్నావా, ఏం చేస్తున్నావు, భయపడి చస్తున్నారా మేము అంటారు. అలా పెద్దగా ఎవరైతే తుమ్ముతారో దయచేసి మీరు ఈ వీడియో చూసిన తర్వాత మీరు మారతారు. అమెరికాలో ఫ్లోరిడాలో ఒక 63 సంవత్సరాల వ్యక్తి అతని యొక్క భార్యతో కలిసి కూర్చొని ఒక రెస్టారెంట్లో బ్రేక్ఫాస్ట్ చేస్తూ ఉన్నాడు. రీసెంట్గా జరిగిందండి ఇది, ఓకే. బ్రేక్ఫాస్ట్ చేస్తున్నాడు. ఈలోపు అతనికి తుమ్ము వచ్చింది, తుమ్మాడు. ఆ తుమ్మిన తుమ్ముకి అతను పొట్ట పగిలి పేగు బయటకు వచ్చి మొత్తం బ్లడ్. అక్కడ వాళ్ళ ఆవిడ వణిగిపోయి కంప్లైంట్ చేసింది. ఇమీడియట్గా అంబులెన్స్ వచ్చింది, తీసుకెళ్లారు. దాని కంప్లైంట్ అనుకోదేమో, కాల్ చేయటం అన్నారేమో. అంబులెన్స్కి వచ్చారు, తీసుకెళ్లారు. డాక్టర్లే షాక్. అసలు ఇదేంట్రా, తుమ్మితే పొట్ట పగలటం ఏంట్రా సామే అని లోపల పేగు పెట్టారు. జాగ్రత్త చెక్ చేసి 9 కుట్లు పడ్డాయి, ఓకే. లక్కీలీ బ్లడ్ కూడా చాలా తక్కువే పోయింది, బతికేడ్రా బాబు అనుకున్నా. అసలు తుమ్మితే ఇలా రావటం ఏంట్రా బాబు, అసలు ఏంది నీ కేసు స్టడీ అని చెప్పేసి చెక్ చేశారు. అప్పుడు తెలిసింది అతనికి కొద్ది వారాల క్రితం ప్రోస్టేట్ గ్రంథి సమస్య మీద ఒక ఇష్యూ, ఆపరేషన్ చేశారు, పొట్ట దగ్గర కుట్లు పడ్డాయి. దెన్ ఇప్పుడు ఆ తుమ్మిన తుమ్ము ఆ ఫోర్స్కి ఆ కుట్లు ఏవైతే మరలా పగిలాయి అన్నమాట. అంటే సెన్సిటివ్ ఏరియా, ఇన్ కేసు కుట్లు మానినా కానీ అక్కడ సెన్సిటివ్గానే ఉండిద్ది. దెన్ అందులోంచి ఇది రావటం జరిగింది. లక్కీలీ అతను సేఫ్. అండ్ డాక్టర్లు మాత్రం షాక్. బట్ ప్రీవియస్ రికార్డు చూసుకొని అసలు గతంలో ఏం జరిగింది చెక్ చేసుకుని ఓకే ఇలా జరిగిందని చెప్పేసి అనుకున్నారు, అమ్మయ్య అనుకున్నారు. సో ఇప్పుడు విషయం ఏంటి, నేను చెప్తున్నది మరలా చెప్తున్నా, తుమ్ము గనక మీరు ఆపుకున్నారు అంటే చాలా చాలా ప్రమాదం. హార్ట్ అటాక్ వస్తుంది, లేనిపోని బ్రెయిన్ ఇష్యూస్ కూడా రేజ్ అవుతాయి. కానీ మీరు క్రాస్ చెక్ చేసుకోండి మీ డాక్టర్ని. ఇక తుమ్మేటప్పుడు మాత్రం మరీ ఓవర్ యాక్షన్ చేస్తే తుమ్మకండి, ఓకే. కొంచెం కంట్రోల్లో ఉండేలాగా చూసుకోండి. లేదండి పెద్దగా తుమ్మపోతే మనం తుమ్మినట్టు ఉండదు, లేదా మాకు తెలియకుండా పెద్దగా తుమ్ము వచ్చింది అనుకుంటే ఒకసారి డాక్టర్ని కలవండి, లేదా యోగా ఎక్స్పర్ట్స్ని కలవండి. వాళ్ళు చెప్తారు తుమ్ము అంత హెవీగా రాకుండా ఉండటానికి మీరు ఏం చేయాలి, ఎటువంటి ఆసనాలు చేయాలి ఏంటి అని చెప్పేసి. దెన్ అంతా కూల్ అవుతుంది.